స్వాతంత్ర్యంకై రణరంగ సమరంలో ప్రాణాలు ఎదురొడ్డి పోరాడిన తెలంగాణ వీరులది ఏ ధీర ఘనత చరిత్ర పుటలలో నారాయణ చరిత మన జాతి బిడ్డలే మన పంట కంకులే భారతమ్మ బడిలో ఊగిన రత్నాలే తెలంగాణ వీరులది ఏ ధీర ఘనత చరిత్ర పుటలలో నారాయణ చరిత నైజాము పీడించి పన్నులను గుంజి రెవెన్యూ సొమ్మంతా ఆంగ్లేయులకు పంపే బానిస సంఖ్యల చెరసాల నెదిరించి సిపాయి తిరుగుబాటు ఎదురు నిలిచింది గుర్రె బాజుకాను ఈ రంగులై లేసే